วัสดีครับพี่น้อง มาพบมาพ้อกันคือเก่ากับบรรยากาศยามมื้อเช้า ยามมื้อเช้าพี่น้อง มื้อนี้เป็นเมนูแซ่บๆ พี่น้อง อ่อมเนื้อติดมันพี่น้อง ใส่ผักชีลาว ใส่ผักหอม ใส่ผักอีตู่หอมๆ พี่น้อง เอา ก่อนสิลงมือก็ฝากพี่น้องกดถูกใจ กดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจกันเด้อพี่น้องเด้อ อดสาเบิ่ง อดสาให้กำลังใจกันพี่น้อง ซุมื้อนี้ลงหยังไปก็ซั่วสิได้แต่ละเส้นแล้วนะพี่น้อง อู้ คักขนาด เอา เฮ็ดจั่งใด จั่งใดก็สิกินอยู่แล้วเขา กินไปนำ ถ่ายไปนำ คือสิบ่เป็นหยังเนาะพี่น้องเนาะ อดสาให้กำลังใจไป มาพี่น้องมา แซ่บๆ นำกัน คือเก่านั่นล่ะพี่น้อง คำแรกเพื่อพี่เพื่อน้องสู่ผู้สู่คน นำโลด อ่อมเนื้อพี่น้อง เป็นน้ำแกงอุ่น ผักกาดพี่น้อง มื้อนี้ขาดอย่างหนึ่งพี่น้อง ขาดดอกผักบัว ได้ดอกผักบัวมาใส่นำนี่ โอ้ย คักเลย หวานจ้วยเลยล่ะพี่น้อง เนี่ยติดมันพี่น้อง อุ้ย สุดยอดพี่น้อง เทิงเผ็ดเทิงแซ่บ ครับพี่น้อง ต้องแซ่บเรื่องความแบบ เครื่องเผ็ด เอาไว้ไหม ยำบ่ขาดพี่น้อง มันถืกช่วงเอ็นมัน โอ้ คักขนาดพี่น้อง ข้าวก็ฮ้อนๆ แกงก็ฮ้อนๆ แจ่วเผ็ดๆ บาดนี้ อุ้ย เข้ากันคักขนาดพี่น้อง เอาพี่น้อง ก็เอาเป็นว่าแซ่บคือเก่า อ่อมเนื้อติดมัน ใส่ผักชีลาว ใส่ผักอีตู่หอมๆ ข้าวก็ฮ้อนๆ ใส่กับแกงฮ้อนๆ เผ็ดๆ เข้ากันปานหยังพี่น้อง เอามากินแซ่บๆ ให้พี่น้องเบิ่งบ่เบิด เอา ท้ายคลิปนี้ก็คือเก่าพี่น้อง บ่ว่าสิเป็นภาพหรือว่าจานใดที่เฮ็ดลงไปบ่ถืกบ่ควร ก็กราบขอโทษขออภัยเด้อพี่น้องเด้อ พ้อกันใหม่คลิปหน้า คลิปนี้ก็ลาพี่ลาน้องไปเพียงเท่านี้พี่น้อง สวัสดีครับ